키보드예요. 몬스타기어의 새로운 프랄루 키보드죠. 이번에 몬스타기어에서 새로운 프랄루 키보드가 저렴한 가격으로 나왔죠? 오늘은 눈여겨봤던 조합들로 한번 가져와 봤어요. 먼저 구성품은 이렇게 있어요. C타입 케이블, 무선 리시버, 키캡 스위치 리무버. 이제 키보드를 보여드리자면 이건 베어본 상태라 이렇게 스위치와 키캡이 빠져 있는데요. 여기에 원하는 스위치와 키캡을 껴주면 된답니다. 쉽죠? 배열은 조금 특이한 편인 101키 배열이에요. 자세히 보면 이쪽이 일반적인 풀 배열, 텐키리스 키보드하고 좀 다르죠? 색상은 블랙과 화이트, 퍼플 3가지가 있는데 저는 깔끔하고 무난한 화이트로 골라봤어요. 여기 이렇게 이 키보드에 포인트라고 할 수 있는 별똥별이 있고요. RGB를 켜보면 별이 반짝반짝 빛나는 게 너무 예쁘지 않나요? 위쪽으로 돌려보면 C타입 포트와 연결 방법 전환 스위치가 있고요. 뒤집어보면 이렇게 키보드의 이름에 걸맞는 예쁜 그림이 있답니다. 높이 조절 다리는 없는 대신 키보드가 기본적으로 경사져 있고요. 하우징은 알루미늄 상하판, PET 절연 패드, EPDM 폼, PCBA 기판, PET 절연 패드, IXP 패드, 포럼 폼, PP 보강판으로 구성되어 있어요. 스테빌은 기본적으로 공장 윤활되어 있다고 하네요. 이제 대망의 스위치와 키캡 껴볼게요. 스위치는 몬스타기어의 수제 윤활로 전부 윤활된 상태예요. 얼마나 좋을지 엄청 기대돼요. 스위치는 TTC 홀리판다 버전 2 스위치예요. 넌클릭 계열이고 키압은 45g 정도예요. 오랜만에 넌클릭 스위치라 너무 기대되는데요. 그리고 키캡, 아주 깜찍한 걸로 골라봤는데요. 몬스타가츠 페르시안 고양이 키캡이에요. 폰트나 색감 디자인도 너무 예쁜데 이렇게 찹쌀떡 같은 고양이들이 군데군데 있답니다. 짠! 생각보다 더 잘 어울리고 더 마음에 드는데요. 커스텀 키보드는 디자인도 그렇고 키감도 그렇고 완성되기 전까진 정확히 어떤지 알 수 없는 게 큰 매력인 것 같아요. 그럼 이제 한번 쳐볼게요. 국내에서 쉽게 살 수 있는 프랄루 키보드에 가격도 꽤나 저렴하게 나와서 저는 너무 만족스러웠어요. 디자인도 꽤 깔끔하고 포인트까지 제대로 예쁘게 나왔고요.